หลาย ขอบใจ๋ต่อญาติต่อโยม ต้านตังหลายตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด บ่ว่าโยมจะอยู่ตางเหนือตางใต้ วันตกวันออก ตุ๊กสลอกตุ๊กกอง ตุ๊เจ้าหนองตองขอขอบใจ๋เป๋นอย่างมาก เอาละ โยมตังหลาย ต่อไปเฮามาปู๋จาพระรัตนตรัย ว่าพร้อมๆ กั๋นไป โดยจิตตี้ตั้งมั่นและมีสัจจะอยู่ในจิตในใจ๋ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโธ ปะปัคคะโหตุ สุปิณัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัตโธ ปะปัคคะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคลัญจะ โย จะมะนาโป สกุณัสสะ สัทโท ปาปะกะโห ตุสุปินัง อากันตัง สังฆานุภาเวนะ วินาสเมนตุ ยะโตหัง ภะคินี อริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจจะ ปะนัง ชีวิตา ปุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินา สมมะทักขะตา ภาวิตา พาหุริกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเยนะ โถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ทิสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สะทะลัง สัมโมทิตวา จะ อาพาธา ตัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคะหัตถะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ยังกิญจิ วิตตัง อิทวา อุรังวา สักเขสุวา ยัง รัตนัง ปะณีตัง นะโน สะมัง อัตถิ ตถาคเตนะ อิทัมปิ พุทเธ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ยัตถัจฉะคา สักกะยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมัตถิ กิญจิ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัม พุทธเสฏโฐ ปะริวัณณะยี สุจิง สะมาธิมานันตะริกัญญะมะโห สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เยสุปะเย ปุคคะลา อัตถะสะตัง ปะสัตถา จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิเณยยะ สุคะตัสสะ สาวะกา เอเตโส ทินนานิ มะหะผะลานิ อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจจวัจเจนะ สุวัตถิ โหนตุ เยสุปะยุตตะมะนะสะ ทะระเหนะ นิกามิโน โคตะมะสาสะนัมหิ เต ปะฏิปัตตา อะมะตัง วิไคหะ ลัทธามุทา นิพพุติง ภุชะมานา อิทัมปิ สังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขีณัง ปุราณัง นะวัง นัตถิสัมภะวัง วิรัตตาจิตตายะติเก ภวัสมิง เต ขีณาบีจา อวิรุฬหิ ฉันทา นิพพันติ ธีรา ยะถายัมปะทีโป อิทัมปิสังเฆ รัตนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ สักกัตวา พุทธรัตนัง โอสถัง อุตตมัง วรัง หิตัง เทวะมนุสสานัง พุทธเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมรัตนัง โอสถัง อุตตมัง วรัง ปริราหุปัสสะมานัง ธัมมเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆรัตนัง โอสถัง อุตตมัง วรัง อาหุเนยัง ปาหุเนยัง สังฆเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง ธัมโม เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง เอเตนะ สัจจวัจเจนะ โหตุ เต ชยมังคลัง สิริฐิติมติเตโช ชยติมหิทธิมหาคุณปริมิตปุญญาธิการัสสะ สัพพันตรายนิวรณสมัตถัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตวะติงสมหาปุริสลักขณานุภาเวนะ อสิตยานุพยัญชนานุภาเวนะ อัตถุตตรสัตตมังคลานุภาเวนะ สัพพันนรังสิยานุภาเวนะ เจตุบาลานุภาเวนะ ทัสสะปารมิตานุภาเวนะ ทัสสะอุปปารมิตานุภาเวนะ ทัสสะปรปรมัตถปารมิตานุภาเวนะ ศีลสมาธิปัญญานุภาเวนะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ เตชานุภาเวนะ อิทธานุภาเวนะ พลานุภาเวนะ ญาณธัมมานุภาเวนะ จตุราสีติสหัสสธัมมขันธานุภาเวนะ นวโลกุตตรธัมมานุภาเวนะ อัฏฐังคิกมัคคานุภาเวนะ อัฏฐสมาปัตติยานุภาเวนะ ชลวิญญานุภาเวนะ จตุสัจจญาณานุภาเวนะ ตัสสะพลญาณานุภาเวนะ สัพพัญญุตญาณานุภาเวนะ เมตตากรุณามุทิตาอุเบกขานุภาเวนะ สัพพปริตตานุภาเวนะ รัตนตยสรณานุภาเวนะ ตุยหังสัพพะโรคะโรคุปัททวะทุกขโทมนัสสุปายาสาวินัสสันตุ สัพพะอันตรายาปิวินัสสันตุ สัพพะสังกัปปา ตุยหังสมิจฉันตุ ทีฆายุตา ตุยหังโหตุ สัตตวัสสะจีเวนะ สมังคิโกโหตุ สัพพะทา อากาสะปะปะตะนะวะนะภูมิกังคามหาสมุทธา อารักขกะเทวตา สัทธาตุมหิ อนุรักขันตุ ภวตุสัพพะมังคะลัง รักขันตุสัพพะเทวตา สัพพะพุทธานุภาเวนะ สัทธาโสตถีภวันตุเต ภวตุสัพพะมังคะลัง รักขันตุสัพพะเทวตา สัพพะธัมมานุภาเวนะ สัทธาโสตถีภวันตุเต ภวตุสัพพะมังคะลัง รักขันตุสัพพะเทวตา สัพพะสังฆานุภาเวนะ สัทธาโสตถีภวันตุเต นักขัตตยักขภูตานัง ปาปะกัง อะนิวาระณะปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว นักขัตตยักขภูตานัง ปาปะกัง อะนิวาระณะปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว นักขัตตยักขภูตานัง ปาปะกัง อะนิวาระณะปะริตตัสสานุภาเวนะ หันตุ เตสัง อุปัททะเว โดยบทพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ โดยจิตอันตั้งมั่นเป๋นสมาธิ โดยสัจธรรม อาตมาภาพขอปันโจคปันชัยหื้อแก่เหล่าทหาร ตี้ฮักษาชายแดนทุกท่านทุกคน จงแคล้วคลาดจากภัยอันตรายต่างๆ นานา มีชัยชนะปกป้องเอกราชผืนแผ่นดินไทยไว้หื้อได้ ขอปันโจคปันชัยแก่ญาติแก่โยม ต้านตังหลายตี้ติดต๋ามฟังรายก๋านนี้ก็ดี บ่ได้ฟังก็ดี ตลอดต๋นตั๋วของข้าพเจ้า แม่นว่าพวกเฮาตังหลายนั้น ได้ตะลงโลกาเปียธิ ตังนอกก๋ายในก๋าย อย่างร้ายอย่างแรงอย่างใดก็ต๋าม ยุกยากิ๋นบ่หาย ขอคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า บทสาธยายมนต์ศักดิ์สิทธิ์ จงก๋ำจัดโรคภัยไข้เจ็บเหล่านั้น หื้ออันตรธานหายไปตั้งแต่บัดนี้เป๋นต้นไป และตี้จะเกิดมีภายหน้าอย่าได้มาก้ำมากาย ขอข้าพเจ้าและญาติโยมตังหลายจงอยู่ปราศจากเคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เคราะห์เหลียวซ้ายแลขวา อย่าได้มาถูกต้องกายาแห่งผู้ข้าตังหลาย นับแต่นี้ไปขอมีความสุขก๋ายสุขใจ๋ ประกอบด้วยโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยาม แม่นว่าเดินตางไปเหนือใต้ตกออกไก๋ไก๋ ตกสลอกตกกอง ไปก็หื้อมีโจคมีชัย กลับมาก็หื้อมีชัยชนะและมีโจค ขอมีสติและปัญญา บ่ได้ตั้งตั๋วตั้งต๋นด้วยความประมาท จ๋ำเริญด้วยกิจก๋านงาน ก๋านค้าก๋านขาย ก๋านพาณิชย์ ก๋านเกษตรทุกชนิด จ๋ำเริญไปด้วยต๋ำแหน่งหน้าตี้ยิ่งยิ่งขึ้นไป อายุ วัณโณ สุขัง พลัง ปอนอันล้ำเลิศอันประเสริฐนี้ จงบังเกิดมีแก่ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง อนุโมทนาต่อป้อน้อยสง่า แม่วดินดา กันติยะ พร้อมกับลูกเต้า บ้านปากกายอเน่อ ตลอดจ๋นอนุโมทนาต่อคุณโยมตี้ไปกระทำบุญวันเกิดของตั๋วเอง ได้แก่คุณโยมโสภิต จันทร์จี ได้ทำบุญคล้ายวันเกิด ขอบใจ๋ต่อโยมมอน และคุณโยมตี้เป๋นภริยาได้ปากั๋นไปกระทำบุญ โยมมอนกับโยมชาย พร้อมกับลูกไอ้ตั๋วเล็กนะ ขออยู่ดีมีสุข คิดอันใดสมปรารถนาจุเยื่องจุประก๋านเหมือนกั๋นจุผู้จุคนเน่อ กรมอุตุเปิ้นได้ประกาศบอกตักเตือนว่า ระวังพายุ ระวังฟ้าฝน แต่ว่าเจียงใหม่เฮานี่ก็ถล่มหลายตี้ หลายอำเภอตวยกั๋น ฟ้าฮ้องกะลึ่งกะลึ่ง เมื่อวันแดดจะแลจะแลด ตกบ่ายมาใก้ค่ำมาเอาละ บางตี้ก็ตกหนัก บางตี้ก็บ่ตก อย่าง วัดหนองตอง ตะวานี้ไม่มีรายงานฝนตกแม้แต่หยดเดียว นับตั้งแต่ตะวามาจนถึงปัจจุบัน 24 ชั่วโมง ตะวานี้เป็นวันคล้ายวันสวรรคตขององค์พระบาทสมเด็จภูมิพลมหาราชรัชกาลที่ 9 ได้ไปมหาลัยน็อตไปสวดพุทธมนต์และรับบิณฑบาต มีท่านนายอำเภอ ประชาชน หน่วยงานองค์กร กำนัน ผู้ใหญ่บ้าน ทุกหมู่บ้านไปร่วมกันตะวามากมาย ต้องขอขอบใจ๋นักๆ ตี้พวกเราทุกคนแสดงออกซึ่งความจงรักภักดี กตัญญูกตเวทิตาธรรม ต่อสถาบันพระมหากษัตริย์ จากนั้นมาก็กลับมาวัด ก็มานั่งเทศน์เตสนาธรรม บันทึกเสียงธรรมะ ก็มีญาติมีโยมมาก็ทำบุญคล้ายวันเกิดพ่อง ทำบุญตานหาคนนั้นตานหาคนนี้พ่อง ค่ำมืดมาตะวานี้บ่ได้ไปไหน อยู่วัดอยู่วา ท่านสาธุเจ้าวัดบ้านปง อัศวะปีชา ก็นำลูกศิษย์ลูกหามาขอสุมาคารวะ ในเทศกาลออกพรรษาแล้ว ต้องขออนุโมทนา ก็พักผ่อนจ๋นแจ้งรุ่งมา มาสวดมนต์ มาไหว้พระ มาหื้อธรรมะ ญาติโยม 24 ชั่วโมงผ่านไป จื้นใจ๋เนาะ จื้นใจ๋ ดีใจ๋ เฮาก็อยู่รอดมาอีกวันนึ่ง ก็นับว่าเฮาก็มีบุญ มีกรรมดีอยู่ ฉะนั้นรีบๆ สร้างแต่กรรมดี สร้างบุญกุศล รักษาศีลกิ๋นตาน เจริญเมตตาภาวนา ฟังเทศน์ฟังธรรมไปเน่อ ในชีวิตอย่าได้ตั้งตั๋วตั้งตนอยู่ในความประมาท ความประมาทคือหนทางความต๋าย ปี้น้อง บุญกรรมต่างๆ ตี้เฮาทำนั้นน่ะ มันต่อสู้กับตั๋วกิเลส ความโลภ ความโกรธ และความหลง เป๋นศัตรูอันสำคัญ ตัณหา ความอยาก กามตัณหา ภวตัณหา วิภวตัณหา เฮาต้องเอาธรรมะนั้นเข้ากำจัด โลภเฮาก็บ่โลภละ โกรธเฮาก็บ่โขดบ่เกลียดละ ลุ่มหลงเฮาก็เป๋นคนมีสติปัญญาละ มีความอยาก มีความใคร่ในกามคุณ มีความอยากใค่เป๋นนั้นเป๋นนี้ ก็ได้นั้นได้นี้ มีความอยากปฏิเสธทุกอย่าง ก็กำจัดไปด้วยศีลธรรม หยาดน้ำตังหลายมันบ่ติดใบบัว วารีตังหลายบ่ติดปทุมฉันใด ฐานะเป๋นนักบวชพระมุนีย่อมบ่ติดอยู่ในรูป ในเสียง ในกลิ่น ในรส ในการสัมผัส ในอารมณ์ต่างๆ สิ่งตี้มันเกิดขึ้นในอารมณ์นั้นตี้เฮาได้รับรู้ เฮาก็บ่ติด กำว่าบ่ติดก็จิตเฮานิ่ง สามารถเอาจิตใจ๋นี้ ตี้ตั้งมั่นนั้น โดยบุญศีลบุญธรรมกำจัด รูป เสียง กลิ่น รส การสัมผัส และธรรมารมณ์ต่างๆ ตี้เกิดขึ้น คนตี้มีธรรมะ มีธรรมะ มีศีลอยู่ในจิตในใจ๋ เหมือนกับป้อออกแม่ออกบางต้านบางคน โอ้ มีความเศร้าความโศก มีแต่ความเบิกบานยิ้มแย้ม เฮาฮู้ได้จากก๋านแสดงออก นึ่ง ตางก๋าย สอง ตางวาจ๋า สาม ตางด้านจิตใจ๋ ใบหน้าอิ่มเอิบ บ่เศร้าบ่โศกนะ บ่เศร้าบ่โศก เพราะเฮามีจิตใจ๋ตี้ใสสะอาด บ่พร่ำเพ้อเถิงสิ่งตี้ยังบ่มาเถิง มีจิตใจ๋ มีตั๋วต๋นตั้ง ตั้งอยู่ด้วยสิ่งตี้เป๋นปัจจุบัน ฉะนั้นญาติโยมผิวพรรณคนเหล่านั้นจึงผ่องใส ผ่องใส ถ้าว่าอยู่ตี้ไหนมีแต่ความยึดมั่นถือมั่น มีแต่ความอยาก มีแต่ความอยาก ทีนี้ความอยากประสมปรารถนาก็เป๋นเศร้าเป๋นโศก บางท่านบางคนนั้นจ๋นว่ากิ๋นข้าวบ่ลำ กิ๋นน้ำบ่ลง นอนบ่หลับ เพราะจิตใจ๋นั้นมันเศร้าโศก จิตใจ๋นั้นมันบ่บริบูรณ์ ฉะนั้นความโกรธความเกลียดก็ดี ความอาฆาตพยาบาทก็ดี ความหลงก็ดี ความโลภก็ต๋าม ญาติโยม ต้องก๋ำจัดหื้อได้ ก็มันยากอะตุ๊ลุง ยากบ่ยาก มันเกิดมาได้ ถอนมันออกไปได้ บ่ฮู้มันเป๋นพิษเป๋นภัย จะบั่นทอนก๋ำลังในด้านจิตใจ๋นั้นน่ะ เฮาต้องถอนมันหื้อได้ ถ้าเฮาบ่ถอดบ่ถอนมันออกไปอะ มันก็จะทำลายเอาไปตลอด ฉะนั้นต้านตังหลาย ผู้ตี้มีปัญญา ก็สามารถก๋ำจัดสิ่งตี้ทำจิตใจ๋มัวหมองเศร้าหมองออกไปได้ คนตี้มีปัญญาอ่อนจ๋นเกินไปนั้น มันจะถูกสิ่งเหล่าเนี้ย คือตั๋วกิเลสเหล่าเนี้ย มันข่มเต็งเต็ก จ๋นตี้เรียกว่าอยู่บ่เป๋นสุข ไฟก็เกิดขึ้นด้านจิตใจ๋วู่ไหม้ ดิ้นรนกระวนกระวาย ต้านตังหลาย จ๋นว่าบางคนน่ะซีดผอม ผิวพรรณวรรณะหม่นหมอง ผิวพรรณวรรณะหม่นหมอง ใบหน้านั้นบ่สดชื่น ฉะนั้นจึงขอฝากกับญาติกับโยม คนเฮาเนี้ย กิเลสเหมือนกับแสงแดดตี้มันร้อนจัด ลองเอาไปอยู่ก๋างข่วงบ้านกาตี้อั้นตี้นี่โล่งๆ แดดจัด ไปวันสองวันตึงหื้อผลอะ ใบหน้าเฮาจะดำจะหยังไปละ เปลี่ยนสีไปละ สมาเศร้าโศกเสียใจ๋แถม ดูหม่นหมองยิ่งๆ ขึ้นไป บุคคละบุคคลใด บ่ว่าโยมและอาตมาภาพ ถ้ามีกิเลสเป๋นเหตุ ตี้กึ๊ดกังวลว่า อันนี้เฮา อันนี้ของคนอื่น อันนี้บ่ต้องเกิดมีตั๋วเฮา อันนั้นของเขา อันนี้ของข้า ถ้ามีอย่างอี้มีแต่ความเศร้าความโศก เฮาปฏิเสธว่านี่บ่ใจ้ของเฮา นั่นก็บ่ใจ้ของเขา ร่างก๋ายเป๋นเพียงแต่สมมุติ ทุกสิ่งเป๋นเพียงแต่สมมุติ ตี้เฮาฉุดมันไว้ก็เปื้อเลี้ยงก๋าย มีธรรมะเปิ้นบอกว่ามีความพึงพอใจ๋สิ่งตี้ได้ตี้มีตี้เกิดขึ้นปัจจุบัน เฮามีความพอใจ๋ ความเศร้าความโศกก็บ่เกิดขึ้น ฉะนั้นญาติโยม ของเฮาบ่มี เขาก็บ่มี กระวนกระวาย จิตไปติดข้อง ไปหวั่นไหวกับสิ่งเหล่านั้น ทำหื้อจิตใจ๋บ่สม่ำเสมอ ก็ทำหื้อจิตใจ๋มัวหมองเศร้าหมอง ถ้าเฮาบ่หวั่นไหวบ่ติดข้องในสิ่งเหล่านั้น จิตใจ๋เฮาบ่หวั่นไหวตั้งมั่น มันก็จะมีความสุข คนตี้ฮู้เถิงธรรม ดับกิเลสได้ อยู่สบายตุ๊กโอกาสตุ๊กเวลา บางคนบอกว่ามีธรรมะอยู่ในจิตในใจ๋ ยังแจ้งคนนั้นด่าคนนี้ เสียดสีคนนั้นเสียดสีคนนี้ ก็แปลกนะ ญาติโยมตังหลายนั่งฟังเปิ้นแล้ว เสียดสีคนนั้นว่าหื้อคนนี้ เฮ้ ชอบอกชอบใจ๋ไปตวยเปิ้น เออ เฮ้ย ไปสร้างบาปสร้างกรรมตวยเปิ้นไป สะใจ๋ดีอย่างอั้นอย่างอี้ จะมีหลายต้านหลายคนเนาะ เสียดสีว่ากล่าวคนนั้นคนนี้อย่างอั้นอย่างอี้ ซ้ำเติมสะปะสะเปด เอาดีใส่ตั๋ว เอาเปิ้นชั่วไปหมด แปลกนะ มนุษย์ค คนเฮานี่นะ ฉะนั้นญาติโยมต้านผู้ฟัง ต้องตัดสินสิ่งตี้บ่ดีด้วยธรรมะ คือหิริ ความละอาย โอตตัปปะ ความเกรงกลัว ต่อบาปต่อกรรม มีสติและสัมปชัญญะอยู่ตลอดเวลา มีปัญญาคอยกำจัดสิ่งเหล่านี้ แค่นี้ญาติโยมก็ป้องกันเราไปสู่อบายภูมิแล้วนะ อันนี้ตุ๊เจ้าวัดหนองตองฝากไว้กับญาติกับโยมเนอะ กฐินหนองตองมีวันตี้ 1 เดือนพฤศจิกายนนี้เนอะ เวลา 9 โมงป๋ายหรือ 10 โมงจะตอดละนะ วันตี้ 1 เดือนพฤศจิกายน วัดศาลาดูเหมือนวันตี้ 25 เดือนตุลา 25 26 เนี่ย พวกยังไม่บอกกำ ตั้งธรรมหลวงมีวัดหนองไคร้กับวัดศาลาเนอะ ตั้งแต่ต๋อนเจ๊าเป๋นต้นไป ตัสสะปะหิมะปันตะนะขันวันนะพระเวทไปนะ จะได้อู้จ๋าวันพูกว่าเดือนยี่เป็งเนี่ยมันเตศน์ธรรมกั๋นตี้ไหนพ่อง เอาละ วันนี้ขอความผาสุกความเจริญจงบังเกิดมีแก่ญาติแก่โยมต้านผู้ฟัง ทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง